로봇 청소기 혁명일까? 레노버 로봇 청소기의 성능과 장단점 알아보세요. 와, 이런 게 있다고? 레노버 프리미엄 로봇 청소기를 리뷰해볼까 한다. 이 로봇 청소기는 집안의 먼지를 자동으로 청소해준다는 혁신적인 제품으로 귀찮은 청소를 대신해줄 최고의 파트너라고 해. 먼저 거실에서 테스트를 해보니 정말로 구석구석 잘 청소해준다. 특히 카펫 위에서도 힘을 잃지 않고 전자파에 대한 안전성도 평가받았다고 하니 더욱 믿음직스러워. 이거 대박인데? 오늘의 한 줄 평, 이거 완전 필수템.